FC ได้ฟังจักเพลงเนาะ อันนี้ไปร้านสาวน้อยเบียร์สดเนาะ ให้ FC ดูเอาเองเลยว่าคนหลายบ่หลายเนาะ ท่องเที่ยวก็หลายหลายเนาะ มื้อนี้ก็ได้หลายอีหลี หลายคัก ครับ สวัสดีครับ FC ทุกท่านและท่านผู้ชมที่เข้ามาชมช่องเชิดชาแชนแนลนะครับ มื้อนี้มาเที่ยวงานบุญบ้านปากแซง เป็นคืนที่ 8 เนาะ เดี๋ยวมื้ออื่นก็เป็นคืนสุดท้าย มื้อนี้ก็เลยมาเก็บภาพบรรยากาศให้ FC ได้ดูกันอีกมื้อหนึ่งเนาะ เดี๋ยวเฮาไปดูพร้อมๆ กันเลยว่าสิมีหยังแหน่เนาะมื้อนี้ คนกำลังเริ่มมาเนาะ กะทุ่มครึ่งเนาะครับ คนกำลังมา เพราะว่าใกล้สิฮอดมื้อสุดท้ายแล้วเนาะครับ นักท่องเที่ยวก็เริ่มมาเที่ยว ปิดงานคือพรุ่งนี้เนาะ ผู้ใดยังบ่ได้มาก็มาได้ครับ นักท่องเที่ยวก็ยังหลายเนาะครับ เดี๋ยวสิย่างเข้าไปชั้นในเนาะ บนเส้นทาง หลายๆ ใจ สิเดินตามไปเรื่อยๆ นะครับเนาะ แบบใจเย็นๆ เนาะ ว่าคนหลายขนาดนี้ ว่ามื้อนี้ก็เป็นคืนวันศุกร์เนาะครับ มื้ออื่นวันเสาร์เนาะ เป็นวันสุดท้ายมื้ออื่น ท่องเที่ยวก็หลายหลายเนาะ มื้อนี้ก็ได้หลายอีหลี หลายคัก ลงไปทางริมโขงเนาะครับ เขาบอกเบิ่งข้างในก่อน แล้วค่อยเดินไปทางเวทีหมอลำเนาะ ตอนนี้ก็เดินดูนักท่องเที่ยวก่อนนะครับ แล้วค่อยดูหมอลำ อันนี้เป็นทางสิไปไหว้พระเจ้าใหญ่ตื่นเนาะครับ ทางเข้าไป เข้าไปยังนะ เดี๋ยวเข้าไปเบิ่งข้างในก่อน หลายดีเนาะครับ เขามากราบพระเจ้าใหญ่องค์ตื่นเนาะ เป็นส่วนหนึ่งกับกองทุนสุขภาพ เพื่อจะได้อนุเคราะห์สงเคราะห์พระภิกษุสงฆ์เนาะ คุณโยมเนาะ ก็เรียนเชิญเจริญพรเฮามามีส่วนร่วม มาเป็นส่วนหนึ่งกับคณะสงฆ์ได้เด้อ คุณโยมเด้อ โอ้ย ลึกไปโน่น ที่ศูนย์ราชประทานเป็นที่เรียบร้อย เอาผู้สาวอยากจะรดน้ำมนต์ โอ้ย แล้วผู้ใดสิมาไหว้พระก็มา มาถอดรองเท้าอยู่ตรงนี้เนาะครับเนาะ เข้าไปไหว้พระข้างในเนาะครับ ผู้ใดมาแล้วเด้อ คุณโยมเดินทางออกไปแล้ว กระเป๋าสตางค์ลูกหลานของท่านดูแลให้เรียบร้อยนะ ผู้ใดเปิดกระเป๋า ถวาย เอาเข้ามากันเลยครับ มีเพลง มาหาอาจารย์เพิ่น เปิดโลด เปิดโลด เดี๋ยวขอมาเบิ่งจักหน่อยเนาะ สิลำถวายหยัง สวยๆ หน่อย นางลำสวยๆ เลย ใหม่ โดฟไฮยาเคราตินชาย พี่จ๋าสัญญาเมื่อปีกลาย นัดไว้แล้วทำไมไม่มา ได้ยินเสียงวิวนกกา รำเพ้อหาเหมือนว่าจะสั่งลา อยู่ทางพี้ก็ยังเยอะแยะเนาะ รอคิว รอคิว ส่วนนี้ก็พอนี่เพิ่นอยู่เนาะ แขนนวลอนงเดินดูดงพงไพร กราบไหว้องค์หลวงพ่อยอดรวย ให้ท่านช่วยความรักเรายืนยาว อุกใจแน่รอบหนึ่งปี อ้ายเอ้ย สมามิตรซีรี สายลมดีๆ น้องนี่ยังเฝ้ารอ โอ้ยอยากกอดเอิ้นหอมเอิ้น มีแต่ผู้ลำสวยๆ เนาะ ตึกไปอยู่สาวเอิ้นทางไกล ทุกหัวใจหลายเด้อทั้งน้อง ลงตีต้องดังมาบ่อยๆ มาละมาบ่อยๆ ใจบ่อย แม่งเม่นดีห่วงลมต้องหน่วยใจ อยู่ไหนน้องร้องเสียงส่ง ลาดตามดงตามป่าตามดอน ข้ามภูเขาละวาน กลับมาคืนมาในทอด มากอดหอมแก้มบ่นอน มากอดหอมแก้มบ่นอน ให้ลูกคอยสอน อ้ายเคยนอน เอฟซีดูเอาเด้อครับเด้อ แต่ผู้ลำสวยๆ เนาะ ทางนี้ก็บ่ค่อยได้มาเนาะ ทางนี้เนาะ ทางเดินลงไปทาง ตม. นะครับ อาจจะเป็นร้านเบียร์มั้งตรงนี้ แสงดาวเบียร์สด น้องดาว แสงดาวเบียร์สดครับ อันนี้แสงดาวเบียร์สดนะครับ ที่ดูได้ชม ได้อยู่ใกล้มาได้ ร้อยเบียร์สดเนาะครับ เดี๋ยวเอฟซีได้ฟังจักเพลงเนาะ อันนี้เป็นร้านสาวน้อยเบียร์สดนะครับ ใกล้ได้บ่ ใกล้ ไปใกล้ได้บ่ มาเด้ ไปใกล้ๆ เนาะ เจ้าของเพิ่นอนุญาตให้แล้วนะครับเนาะ อนุญาตให้ถ่าย สาวน้อยเบียร์สด นะครับ นะ ยินดีต้อนรับสู่ทุกคนนะคะ เพื่อนรับเปล่าสานต่อกันนะคะ เพื่อนรับเปล่า ถ้าไม่อายลืมนะคะ เชิญเชิ นะครับเนาะ พอหอมปากหอมคอนะครับเนาะ สาวน้อยเบียร์สดนะครับ ผ้าไหมไอลืมค่ะ ผ้าไหมไอลืม กันเลย บ่ต้องบรรยายเลยครับ คนก็หลายขนาด จักหมื่นละคน